한여름 더위에 도로도 뜨겁습니다. 서울의 도로는 아지랑이로 형태를 알아보기 쉽지 않고요. 폭염특보가 발효 중인 대구에는 살수차도 등장했는데요. 불볕더위는 내일도 이어집니다. 한낮에 서울은 33도, 대구는 34도로 평년보다도 5도 더 높겠습니다. 내일 맑은 하늘 아래 자외선이 강하겠습니다. 한낮의 자외선 지수가 매우 높음까지 오르겠습니다. 제주는 밤부터 비 예보 있습니다. 날이 뜨거운 데다 자외선까지 강하다 보니 오존이 많이 생성되겠습니다. 오후에 오존 농도가 나쁨에서 매우 나쁨 예상됩니다. 부산과 울산은 오전에도 공기가 탁하겠습니다. 내일 전국이 21도 안팎에서 시작돼 춘천과 광주 33도, 대전 34도, 구미는 35도까지 오르겠습니다. 토요일엔 전국 대부분 지역에 최대 20mm의 비가 내리며 비온이 조금 떨어지겠습니다. 날씨였습니다.